ยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 กับเพื่อความเป๋นมังคละเป๋นมงคลในเบื้องต้น จะได้โอกาสเวนตานธรรมมหาจาติ เป๋นอันเสกสรร ทวีสุวรรณ จะเป๋นผู้ประคองข้าวตอกดอกไม้ธูปเตียน ณ บัดนี้ โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติ วิจโย สัมโพธิมากัญจิง อนันตัญญโน ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปะโท จะนานัง โมกขัปปะเวสายะ อุจูจะ มัคโค อะยัง สันติกะโร ปานิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะรัฏฐกิเนยโย สันตินทริโย สัพพะปะราปะหิโน กุเณหิ เนเกหิ สะมิทธิปัตโต ตัง ปะนะมามิ สาธุ สาธุ โอกาสะ ข้าแด่พระแก้วเจ้าตังสามประก๋าน บัดนี้หมายมี มหาสมณะศรัทธา พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ท่านเจ้าอารามอธิบดีสมภารเจ้าวัดพระธาตุเจ้าดอยสุเทพราชวรวิหาร หลวงพ่อรองเจ้าคณะภาค 7 พร้อมกับโดยอันเตวสิกโยมเจ้าจุ๊ตนจุ๊วรองค์องค์ ภายนอกหนแห่งห้องก็มีอุบาสกอุบาสิกาข้าเจ้าตังหลาย ผู้มีเอาใจ๋ใส่พระพุทธศาสนา ก๋านทำบุญหื้อตานมารอด มีจิตใจ๋กึ๊ดสอดรอด โดยก๋านทำบุญบ่หายสูญ เสียจากหากเกิดโดยศรัทธาพระพุทธศาสนาอย่างรุ่งเรืองใสบ่เศร้า ตางวัดวานั้นเล่าก็มีพระภิกขุเถรเณรเจ้าอยู่เฝ้าบำเพ็ญธรรม บัดนี้ศรัทธาผู้ข้าตังหลายมีจิตใจ๋หมายขาดใค่ฟังธรรมมหาจาติเรื่องเวสสันดร โอรสเจ้านครสญชัยยศราชเจตุตรราชธานี นิยายธรรมมีกล่าวอ้างปางเมื่อพระพุทธเจ้า สร้างสมภารอดีตกาลล่วงแล้ว เวสสันตรหน่อแก้วจุติจากเมืองบน มาเอาปฏิสนธิกำเนิดเกิดจากต๊องแม่ผุสดีจอมเตวี เจ้าแม่รักลูกเหลือแก่ใจ๋ พญาศรีสญชัยยศราชรักลูกโลดราชเปียงใจ๋ กันเจ้าใหญ่เจริญวัยก็มีใจ๋ใฝ่เตวี ก็ได้ไปขอนางมัททีนุชนาถเป๋นเตวีพระบาทเวสสันดรอยู่ในพระนคร เจตุตรราชมียุทธอาจลือจา เกิดมีบุตตาผู้เก๊านามจื้อว่าเจ้าจารี ซ้ำมีบุตรีน้องหล้านามหน่อฟ้าว่ากัณหา สีกษัตรารักใคร่เลี้ยงเจ้าไว้ตี้ในเวียงวัง บุญปางหลังจู้จ้วยกำเตียมโดยสมภารพญาเวสสันดร ได้หื้อตานจ๊างเผือกจาวเมือง เยือกขับหนีเข้าสู่ดงลีป่ากว้าง ปากั๋นอยู่สร้างบวชเป๋นจี ซ้ำยังมีจูจกะพราหมณ์เฒ่าสวักไม้เต๊าเข้าสู่ดงนาไปขอเจ้าจารี และเก๊ากัณหาหน่อแก้ว ต้านได้ตานลูกแก้ว หื้อได้เป๋นตานเพื่อหวังสัพพัญญูตัญญาณ ดวงเลิศแล้ว ซ้ำได้หื้อเมียมิ่งแก้วเป๋นตานแก่อินทพราหมณ์เจ้าฟ้า แล้วคืนน้องแก้วหน่อหล้าแก่เวสสันดรพญาอินทร์ ถวายปอนจิ่มแล้วต๋ามเรื่องแก้วมีมาเถิงพญาสญชัยราช ปานางนาฏผุสดีกัณหาจารีเข้าดงลีป่าไม้นิมนต์แก้ว แก่นไทยปิ๊กปอกคืนมาเสวยปาลาดังเก่าเป๋นเต้าเล่าสองตี้ องค์ต้านพระมุนีได้สร้างความดีหลายจาติ หวังป๊นจากบ่วงบาปตัณหา หวังได้โผดยังสัตว์มนุษย์โลก ข้ามป๊นจากโอฆะสงสาร หื้อเถิงเนรปานเวียงแก้ว เมืองเลิศแล้วยิ่งอุดม ได้บำเพ็ญตานสะสมบุญ เพื่อหื้อมนุษย์คนเฮา ได้เจื้อกำบุญ หากเป๋นบุญ บุญจักอุดหนุน เตียมตุ้มยกจากลุ่มเมืองบน ผู้ข้าพเจ้าตังหลายก็หันผลผาเสริฐ บังเกิดประสาทะศรัทธา ตานธรรมเตสนา ครั้งละผูกคืนละกัณฑ์ ตั้งแต่ทัศปรเถิงนครกัณฑ์ รวม 13 กัณฑ์ดีงาม ฟังกั๋นคืนละผูก นิมนต์พระสังฆเจ้า มาเตสน์เตสนาธรรม บัดนี้จักถวายเป๋นตานก้ำจูศาสนาพระพุทธเจ้า ตราบต่อเต๊า 5,000 พระวรรษา ขอนิมนต์พระสงฆ์เจ้า มีเมตต๋าฮับกั๋นปู๋จาธรรมมหาจาติ ผู้ข้าตังหลายเต๋มใจ๋บริจาค เป๋นตานขอนาบุญอันไพศาล จงกลับก๋ายเป๋นญาณ อันหื้อข้ามป๊นจากโอฆะสงสาร หื้อเป๋นดั่งนาวาลำใหญ่ ขี่ข้ามไต่สาครเถิงเมืองบวร เลิศแล้ว เถิงเมืองยอดแก้วเนรปาน แก่ผู้ข้าตังหลายนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ดังบาทพระคาถาบาลี จักได้วางเวรเกณฑ์ถวายว่า สาธุ โอกาสะ มะยัง ภันเต ทุปะบุปผาราชะตานัง เวสสันตะระตะกัง สัพพะวัตถุนานาตานัง สะปะริวารัง สังฆัสสะ โอโณชะยามะ ทุติยัมปิ มะยัง ภันเต ตะติยัมปิ มะยัง ภันเต อิมานิ ทุปะบุปผาราชะตานัง เวสสันตะระราชะกัง สัพพะวัตถุนานาตานัง สะปะริวารานัง อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ยะวะนิปา นิพพานะปัจจะโย โหนตุ โน นิจจัง ครับ และต่อไปขอรับเกียรติจากคุณนิดา จันทวณิชนะครับ ได้อธิษฐานจิตจุดเทียนถวายส่องธรรม และคุณพระราชา โคจโยธินนะครับ จุดเทียนน้ำพระพุทธมนต์นะครับ ขอรับเกียรติจากสองท่านครับผม จุดเล่มไหน จุดเล่มไหน เล่มน้อย เทียนส่องธรรม ครับ และแม่บัวไล ตองสุวรรณนะครับ อธิษฐานจิตจุดธูป ปู๋จาบาทพระคาถา 19 บาทพระคาถานะครับ แม่บัวไล ตองสุวรรณ ครับ และคุณธัญนุช ทวิสุวรรณนะครับ กับนางสาวรุจกร คำตุ่นนะครับ สามท่านนี้อธิษฐานจิตจุดเทียนประจำปีเกิดนะครับ ครับ 19 บาทกถานะครับ ธรรมพัสปร ปรสีประก๋านนะครับ ซึ่งเตวดาจื้อผุสดีนั้นได้ขอปรจากพระอินทร์ก่อนจะจุติลงมาเกิด ปรสีประก๋านนั้นมีอย่างใดพ่อง ก็เดี๋ยวเฮาจะได้ฟังองค์เตสน์นะครับ คือเมตตาบารมีธรรมของท่านอาจารย์พระใบฎีกา สิริพงษ์ สุมังคลญาโณนะครับ วัดเทพศรีสลีต้นเหียง อำเภอหางดง จังหวัดเชียงใหม่ จะได้เมตตาเป๋นองค์เตสน์เตสนาปรสีประก๋านนะครับ อู้หรือยัง อู้หรือยัง ไปอู้เปิ้น อู้ก็ได้เนาะ เพราะเวียกผม ครับ ต่อไปนี้จะได้โอกาสเวนตานธรรมมหาชาติเวสสันดรจาดก กัณฑ์ถ้วนนึ่ง ณ บัดนี้ นะมัสก๋าร ยอมือสานกราบไหว้ กำดอกไม้กราบวันตี ปางเมื่อนางผุสดีหน่อแก้ว ฮับปอนเลิศและจากองค์อินทร์ ปอนอันนั้นนาเลิศก็มาสำเร็จแก่แม่ยอดมิ่งผุสดี คาถามีบ่เศร้า 10 บาทเก้าพระคาถา ขออาราธนาลูกศิษย์พระพุทธตนผ่านแผ้ว ได้ขึ้นนั่งนิธรรมานแก้วแล้วเมตตาเตสนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง วะจัง อาราธนัง กะโรมะ สาธะโวเลย มหามูลศรัทธาตังหลาย ตังยิ่งใจ๋ ถลำแล้วแถวเฒ่า ตี้ปากั๋นมานิดนั่งเต๊า ปากั๋นมานิดนั่งเฝ้า อยู่ถ้าหนอฟังดี คนเป๋นฆราวาสนาเฮาหื้อมี ศีลห้าใสสะหลี หื้อฮักษาดีๆ อย่าได้ด่างพร้อยก๋านโกง อย่าได้มีหูหัวหลงมอดแมงใจ๋ สัจจะศีลนั้นก็แล้วแต่ จิตใจ๋ควรดีปากั๋นฮักษาไป จ๋นเสี้ยงจีวังดังอั้น ศีลข้อเก๊านั้นจื้อปาณา ป๋าใดๆ บ่ว่าป๋าบวง ป๋ารองกุ้งนิ่ว ป๋าฝา สัตว์ตั๋วตี้มีวิญญาณ บ่ควรบุบตี๋ไล่ฆ่า ผดาสัตว์อันอยู่ลุ่มฟ้า ตั๋วมีจีวิตหน่ออินทรีย์ แป๋งบ่วงบาทกอง มัดจ่องเฆียรตี๋ หื้อมีใจ๋ผานี แผ่ไปกว้างกว้าง อย่าได้อยู่ต๋ามต้าตาง พกยิงกวางและยิงฟัน ปักคืนใส่แฮ้ว ใส่ใส่ใส่เออ คนเขาจ้างสารพ่องก็มา ใส่เบ็ดก่องก๋าน ก็กลเขียดน้อย ปูนดีเวทนาใจ๋น้อย เขียดน้อยวิดวิ่งเต้นอยู่ไปมา ตอดแหสุมพร้อมตั้งซ้อม และงมป๋า ซอกบก๋างนา หาหอยใส่ข้อง แป๋งบ่วงบาทกอง ล่อเอาป๋าออกวังเย็น กำปืนและหน้าไม้ ยิงวอกและยิงเหน อยู่กระตำตี้ดงเย็น พงยิงเสือโคร่งแผ้ว สัตว์อันใดก็แล้ว อย่าได้ฆ่าขาดจีวัง ศีลข้อตี้สองนั้น บ่ว่าสัมปติ สิ่งสังสาง อันเป๋นอทินนาตานัง บ่ดีลักของเปื้อนต่างผู้ ของตี้เจ้าเปื้อนบ่ฮู้ อนุญาตลงวาง ศีลข้อตี้สามนั้น กาเมสุมิจฉาจาร อันนี้เป๋นภัยยมาร บ่ดีเสพสุ มีผัวมีเมีย บ่ดีมีจู๊ นอกใจ๋ผัวใผเมียมัน พ่องบ่ได้หย่าร้าง จะเอาไปขว้างเสีย ตี้ไหนก๋านผิดกู้ก็เต้าว่าผิดธรรม ผิดศีลพระเจ้า ศีลข้อตี้สี่นั้นเล่า บ่หื้อจุไล่หลอกลวงพราง ศีลข้อตี้ห้านั้น บ่หื้อกิ๋นน้ำย้อยก้น หม้อขางมันจั้งตกใส่รินหลัง ไหลออกนอกก๊อง ก๋ายเป๋นวายออกจ๋องจ๋อง ตกใส่ขวดได้หน่อปอปาน คือว่าสุรา สิ่งเสพติดเปื้อนก็ตึงห้าม เหมือนกั๋น บางพ่องกิ๋นเหล้าแล้วเดือดนั้น วิดวิ่งเต้นอยู่ไปมา บางพ่องกิ๋นเหล้าแล้วบ่ฮู้จักคุณป้อแม่ ปิต๋ามาต๋า กิ๋นเหล้าแล้วตบอกจ๋าว่าหา ลูกใผสู่ฮู้ได้ ต้านตังหลายได้ยินดังนี้แล้วไซร้ ขอจุ่งได้จ๋ำจื้อไว้จุคนคน ความจั่วหื้อหลีกหนี ความดีหื้อน้อมนำมาใส่ต๋น เตี้ยงจะเป๋นมิ่งมงคล เป๋นบุญกุศลติดต๋ามตั๋วเฮาไปใจ้ใจ้ บุญอันนี้ไซร้ เตี้ยงจะได้ส่งยู้เถิงนิพพานนา บัดนี้ขอเจิญจวนศรัทธาตังหลาย จุ่งได้ตั้งโสตา มานิดนั่งเต๊อะศรัทธา นิดนั่งถ้าอยู่ฟังไป เวสสันตรจาตกะ 13 กัณฑ์ไปหน้า ก็ยังมีแถมไก๋ ขอศรัทธาปี้น้องยิ่งใจ๋ อดใจ๋ฟังไปเน่อเจ้า บัดนี้จะได้เริ่มตัดสะปอนก๋านเก๊า ปางเมื่อแม่โพธิสัตว์เจ้าเสด็จพรากจากโลกมา นางผุสดีเตวีเจ้า พระแม่มาต๋า จะลงมาเกิดมนุษย์โลกนี้นา พระอินตาเจ้าฟ้าก็ได้ประตานปอน ปอนตัง 10 ข้อของดี นางก็มาย่อพระนมก่อน ฮับเอายังวรปอน แล้วจุ่งได้เสด็จหน่อลงมา ขอเจิญจวนต้านตังหลาย ขันตีเตี้ยงมั่น ตั้งโสตาฟังไปเต๊อะศรัทธา 19 บาทข้อหน่อบาลี ฟังแล้วบุญกุศลมันบ่ห่างหายหนี เป๋นบุญปารมี ก้ำจูเถิงตั๋วเฮาใจ๋ใจ๋ ขอบุญอันนี้ไซร้ ปกห่มเกล้าศรัทธาเฮาจุคนคน ก็มีด้วยประก๋านดังตี้ได้ กิตตนามานี้แลในนึ่งแลเด้อ อยกมือ 10 นิ้ว ตั้งหว่างคิ้วก้ายเกศา ถวายความเคารพนอบนบปู๋จา แด่คุณแห่งพระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสาม อันเป๋นสรณะตี้จั้งตี้เปิ้งแห่งหมู่เฮาตังหลาย ขอถวายสักการะปู๋จาอภิวันทนากราบไหว้ ยังพระบรมธาตุเจ้าเจดีย์ดวงผาเสริฐ อันสถิตตั้งมั่น ผากฏนามว่าพระธาตุเจ้าดอยสุเตพ ดวงอันเป๋นของดีของวิเศษแห่งนพบุรีสรีเวียงเจียงใหม่ ขอถวายความเคารพนอบนบปู๋จา แด่พระเดชพระคุณหลวงป้อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 ต้านเจ้าอธิการสมภาร ต้านครูบาใหญ่แห่งวัดพระธาตุเจ้าดอยสุเตพ พร้อมด้วยครูบาอาจ๋ารย์พระสังฆเจ้าจุ๊ต๋น สามเณรจุ๊องค์ จ๋ำเริญปอนป้อแม่ศรัทธาสาธุชนตังหลาย ตี้ได้อุตสาหะนะ เอาต๋นตั๋วขึ้นมาฟังน้ำฟังธรรมในวันนี้ก็ดี อยู่ตังบ้านตังจอง ตี้ใดตี้นึ่ง ตี้ได้ยินรสธรรมเตสนาดวงนี้ บัดนี้วัดพระธาตุเจ้าดอยสุเตพ โดยก๋านเป๋นเก๊าเป๋นกัณฑ์ของพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี ได้ฮักษาจาฮีตประเวณีก๋านฟังธรรมเนื้อมหาจาติ ซึ่งจะมีในช่วงฤดูเทศกาลลอยกระทง หรือว่าประเวณีเดือนยี่เป็ง พระเดชพระคุณหลวงป้อได้จวนศรัทธาบำเพ็ญกุศล ฟังพระธรรมเตสนา เอาวันละกัณฑ์วันละผูกไป จ๋นครบจ๋นถ้วนจ๋นบริมวล ในวันนี้ เดือนยี่ออกค่ำ ก็จะได้ฟังธรรมกัณฑ์เก๊า ก็คือตะสะปอน ปอน 10 ประก๋าน ปอนตัง 10 ประก๋านนี้เป๋นปอนตี้พระอินทร์เจ้าฟ้าได้ประทานหื้อพระนางผุสดี หรือว่าผุสดีเตวดา ซึ่งมีฐานะอยู่ตี้บนสวงสวรรค์นะ เมื่อบุญจะหมดจะเสี้ยงก็ได้หื้อปอนตัง 10 ประก๋าน แล้วก็ได้เสด็จลงมาจุติในโลกมนุษย์ และได้เอาจาติก๋ำเนิดเป๋นพระมารดาของพระเวสสันดร ก็เป๋นอุปติต้นเหตุแห่งธรรมเวสสันตรจาดก ซึ่งจะได้เตสนาไป เป๋นธรรมวัตรปื้นเมืองเหนือ ก็ขอหื้อมูลศรัทธาต้านตังหลายได้ตั้งใจ๋ฮับฟัง แล้วก็วันพูกนี้ก็จะเป๋นธรรมหิมปานตานกัณฑ์ เป๋นวันเป๋นวันไป บ่หื้อได้ขาดเน่อศรัทธาตังหลาย ก็ขอเจิญจวนทุกท่านตั้งใจ๋ฟังในกาละบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุนสันติวรวัณณะเพติ อิตัง กัปปิลวัตถุง อุปนิสสยานิโก ธาระเม วิหารันโต โปกขรวัสสัง อารัพภะกะเถสิ สัทธาวะโห นายโก ภะคะวา อันว่าพระสัตถาสัพพัญญู พระพุทธเจ้าแห่งเฮา ต๋นเป๋นนายนำหมู่นำสัตว์ตังหลาย เข้าสู่อมตะมหานิรปานปาง เมื่อพระเป๋นเจ้าสถิตสำราญ อาศัยยังเมืองกัปปิลวัตถุราชธานี เป๋นตี้โคจรกามปิณฑบาตก็มีแล กาละนั้นนาก็ปรากฏเกิดขี้หญ้าอันตกลงมาแห่งห่าฝน บุคคลปัตหื้อเป๋นเหตุแก่ญาณพญา พระเป๋นเจ้าก็จึงปวัตติเตสนา ยังมหาเวสสันตรจาตกะดวงนี้ อันมีคาถาบาทต๋นว่า ผุสสติวรวรรณาเพ อุปตินิตานัง ขีญาอันพระพุทธเจ้า จักได้เตสนาผู้มีผญาเปิงฮู้ดังนี้แด่เต๊อะ โส ภควา อันว่าพระพุทธเจ้าแห่งเฮา กั๋นว่าตรัสผญาสัพพัญญูตญาณแล้ว พระต๋นผ่านแผ้วก็เตสนายังธรรมตังหลาย มีธรรมจักกัปปวัตตนสูตรเป๋นต้น ในป่าอิสิปตนมิคทายวัน อันมีในเมืองปาราณสี ออกวัสสาแล้ว พระต๋นแก้วเสด็จไปสู่เมืองราชคหนคร จ๋นเสี้ยงฤดูหนาวแล้ว เจ้ากาลุตยี ก็มาขออาราธนาพระสัตถา มีหมู่ขีณาสวาจารย์อรหันตา ได้ 20,000 ต๋น แวดล้อมเป๋นปริวาร พระเสด็จไปสู่เมืองกัปปิลวัตถุ เปื้อสังคหาญาติกาปยุรญาติ โดยเจ้ากาลุตยีเถระวันนั้นแล กาละยามนั้น ต๊าวพญาเจ้าสากยราชตังหลายก็ปากั๋นจุมนุมกั๋น บัดนี้เฮาจักได้หันเจ้าสิทธัตถ์ อันเป๋นลูกหลานญาติกาอันผาเสริฐแห่งเฮาแล้ว ต๊าวก็มาพิจารณาหาตี้อยู่อันสำราญแก่พระพุทธเจ้า ก็มาแขวดกฎหมาย นิมันตนาพระเป๋นเจ้าเสด็จไปสู่สวนอุทยานแห่งพญาต๋นป้อม อันมีจื้อว่านิโคธาราม ดังอั้นก็มากวนถูกเนื้อเปิงใจ๋ แล้วเจ้าตังหลาย จึ่งใจ๊ตาละกาประดับประดาโดยอัญมณีอาภรณาตังมวล ไปก่อนแล้วก็ใจ๊กุมารกุมารีหนุ่มน้อยประดับประดาจื้นจ้อยดีงามไปฮับต้อนเอายัง พระพุทธเจ้าแห่งเฮาก็โดยเหตุว่า ต๊าวพญาตังหลายก็ยังมีมานะกระด้างโดยเจื๊อจาติมหาสมันตราชลงมา เขาก็มาจ๋ากั๋นว่า เจ้าสิทธัตถ์นี้นาก็ยังหนุ่มน้อย เขาก็มาล้ำเปิงในใจ๋ดังอั้นว่า ญาติปี้น้องแห่งเฮาตังหลายก็หื้อตาละกากุมารกุมารีไปก่อน บ่เต้าแต่นั้นแล้ว ก็นั่งอยู่ปายหลังพระพุทธังหันดังอั้น พระเป๋นเจ้าก็ล้ำเปิงในใจ๋ว่า ญาติกาปี้น้อง บ่มานบน้อมไหว้ตั๋วกู ควรตถาคตะผู้ข้า หื้อญาติตังหลายได้ไหว้ก่อนจะแล ว่าอั้นแล้วพระต๋นแก้วก็เข้าจตุตถฌาน อันเป๋นเหตุแห่งอภิญญาแล้ว พระก็เสด็จสยองขึ้นสู่ประตู๋อากาศเลียลาย ผายลงยังโผงอันติดป่าตะตังกู ตกสู่หัวเต๊าพญาตังหลาย สำแดงหื้อเป๋นเหตุดังอั้นแล้ว พระต๋นแก้ว ก็หันคนตังหลายมานบน้อมไหว้ มีพญาสลีสุโตตนะเป๋นเก๊า อันเป๋นพระราชปิตาแห่งพระพุทธเจ้าของเฮา ก๋าละนั้นนา อันว่าเมฆธาราฝนโบกขรปัดก็มา ไหลหลั่งถังตกลงมาสะสู่ เป๋นดีอยู่อัศจรรย์ น้ำฝนอันนั้นก็มีวรรณะแดงเหมือนน้ำครั่ง มีเสียงอันร้องกัดกัง แล้วก็ไหลลงไป ปื้นใต้ปัทวี คนตังหลายฝูงบ่มีใจ๋ใค่จุ้มใค่หำดังอั้น มาทะลาอันว่าต๋อมน้ำนั้นก็บ่ตั้งอยู่ในต๋น เหตุดังอั้น จึ่งจื้อว่าได้ฝนโบกขรปัดดังอั้นแล ปริษัทตะตังหลายหันอัศจรรย์อันนั้น มาบังเกิดก็เป๋นตี้อันงืดมากนักหนา ภิกขุตังหลาย ก็มาเจียรจาในธรรมสภากศาลา ว่าอาวุโส ดูราต้านตังหลาย ฝนโบกขรปัดตกลงมาก็เป๋นตี้อัศจรรย์ใจ๋ แล้วก็ลวดตุณหิภาวังไปดังอั้น ส่วนอันว่าพระพุทธเจ้า ก็มาได้ยินกำตังหลายอันเจ้าภิกขุโจรจา โดยทิพโสตวิญญาณแห่งต๋น มักป๋งลงยังฝนหาแก้ว ก็คือว่าธรรมเตสนา ก๋าละนั้นนา พระพุทธาเป๋นเจ้า ก็มาตั้งเก๊าเตสนาว่า ดูราภิกขุตังหลาย ฝนโบกขรปัดนี้นา อตีตังกาละเมื่อก่อนก็ยังตกลงมาเตื้อนึ่งแล้ว ปางเมื่อพระต๋นแก้ว ได้เอาจาติเป๋นพญาเวสสันตรราชวันนั้นแล อตีเต ภิกขเว สีวิรัฏเฐ เจตุตรนคเร สีวิมหาราชา ภิกขเว ดูราภิกขุตังหลาย อตีตก๋าลล่วงแล้ว มีพญาต๋นนึ่งจื้อว่าสีวิมหาราชา เสวยราชนครัง ด้วยจอบราชธรรม 10 ประก๋านในเมืองเจตุตรนครดังอั้น พญาต๋นนั้นหากมีลูกจายจื้อว่าสัญชัยญาราชกุมาร กันว่าเถิงกาละควรราชาภิเษก เต๊าปรมาเอกปิตาก็นำมา ยังราชธิดาลูกสาวพญามัตตราช ต๋นจื้อว่านางผุสดี แล้วก็เวนเก๋ณฑ์หื้อราชสัมปติตังมวล แก่สัญชัยญาราชกุมาร ตั้งหื้อผุสดีเป๋นอัครมเหสี แห่งสัญชัยญาราชวันนั้นแล ส่วนอันว่านางผุสดีก็บ่ใจ้ใผตี้ใดนา หากมาได้พระราชมาตาแห่งเวสสันตรพระเป๋นเจ้าโพธิสัตว์แห่งเฮา วันนั้นแล ตี้นี้จักจายังบุญสมภารแห่งนางราชผุสดีผู้มีผญา เปิงฮู้ดังนี้เต๊อะ ในเมื่อพระพุทธเจ้าต๋นจื้อว่าวิปัสสี อุปัตติเสด็จลงมาสั่งสอนสัตวโลกได้ 91 กัปดังอั้น มีพญาต๋นนึ่งจื้อว่าปันธุมติราชเป๋นปิตาดังอั้น เสวยราชก๋านบ้านน้อยเมืองใหญ่ในปันธุมตินคร กาละยามนั้นพระเจ้าวิปัสสีก็อาศัยปันธุมตินครัง เป๋นตี้โคจรกามสำราญด้วยอิริยาบถะตังสี่ในป่ามิกตายวันดังอั้น ยามนั้นมีพญาต๋นนึ่งก็ใจ๊มายังดอกไม้ก้าว่าได้แสนคำกับตังแก่นจันทน์แดง หื้อแก่ลูกสาวพญาปันธุมติผู้ปี้ หื้อดอกไม้คำแก่นางผู้น้อง สองสะหลีปี้น้องจิ่งจากั๋น เฮาตังสองบ่ควรบริโภคนานา ควรเอาไปปู๋จาพระพุทธเจ้า แล้วก็ไปบอกแก่พญาต๋นป้อ พญาเจ้าก็ว่าสาธุดีๆ ดังอั้นราชธิดา ต๋นปี้ก็มาบดแก่นจันทน์แดงหื้ออ้วนอ่อนสุขุมาลเจือจานโดยสุคันโธทกะแล้ว นางราชธิดาผู้น้องเนาก็หื้อจ้างคำผู้สลาดตกแต่งแป๋ง ยังสุวรรณบุพพังดอกไม้คำ แล้วนางตังสองก็นำไปถวายพระพุทธเจ้า ดังอั้นแล้วก็มาตั้งกำผาถนาด้วยเตจะบุญอันนี้ อันได้หื้อสุคันธาจวนจันทน์เป๋นตาน ก็ขออนาคตกาล จุ่งได้เป๋นแม่พระเจ้าไปหน้านี้แด่เต๊อะ ราชธิดา ก็ยกผาถนาว่าขอหื้อได้เกิดมาเป๋นคน มีลวดลายอันงาม อย่าได้ปัดพรากจากตั๋วข้า ตี้นั้นพระวิปัสสีเป๋นเจ้า ก็มาโมทนาขอหื้อสมฤทธีสมิทธันตุ จุ่งได้ดังอั้น นางตังสองกระตำบุญหื้อตานบ่ได้ขาด กั๋นว่าจุติกลากาศจากเมืองคน ได้เอาต๋นไปเกิดในผาสาทวิมานคำอันมีสวรรคเตวโลก นางผู้ปี้ก็มาต้วนเตียวไปมาในวัฏสงสารหลายก๋ำเนิด แล้วก็ได้บังเกิดเป๋นนางสะหลีมหามายาแม่พระตถาคตา นางราชธิดาผู้น้องได้ต้วนเตียวไปมาในวัฏสงสาร หลายก๋ำเนิดก็จึงได้มาเกิดเป๋นราชธิดาพญากิ่งกิสราช มีอังกะงามวิลาสดังอั้นแลนา กาละยามนั้นนา เจ้าก็ได้เอาต๋นไปเกิดเป๋นนางผุสดี สถิตอยู่ยังสวรรค์จั๊นฟ้ากาละนั้นนา พญาอินทาธิราชก็มาตอดพระเนตรเล็งหัน นางอัคคมเหสีในนิมิตห้าประก๋านมีพระต๋า ว่าอาภรณะหม่นหมองดังอั้น ก็มาฮู้ว่าอายุแห่งนางเตวีก็จักเสี้ยงไปแล้ว ก็จึงเอานางผุสดี ไปสู่สวนอุทยานดอกไม้กับโดยปริวารเป๋นอันมาก ก็หื้อนางได้อยู่ตี้นอนอันดีดังอั้นแล้ว พระอินตาผ่านแผ้ว ก็นั่งอยู่ตี้ใก้แห่งนางแล้วจึงกล่าวว่า ดูราผุสดีเหย ปี้นี้นา จักหื้อวราปอน 10 ประก๋าน นางจุ่งเอาปอนจากผู้ปี้ไปแล้วดังอั้น ก็กล่าวเป๋นคาถาอันมีมาในมหาเวสสันตรจาตกาว่า ผุสดี วรวรรณเพ วรสูตรดังนี้เป๋นต้น ดูราผุสดีผู้มีเนื้อต๋นอันผาเสริฐประกอบไปโดยอังกะล้ำเลิศ เปิงใจ๋น้องลาใต้ลุ่มฟ้าเหนือแผ่นดิน เจ้าก็จักเอาต๋นลงไปเกิดตี้นั้น ก็ขอหื้อนางจุ่งได้เอาปอน 10 ประก๋าน พญาอินตาเจ้าฟ้าก็มาจ๋าเซิ่งนางผุสดีดังอั้นแล้ว นางผุสดีก็มาฮู้สภาวะแห่งต๋นอันจักต๋าย ก็จึงกล่าวเป๋นคาถาว่า เตวราชนะโมทยะโท กิงปาปะปะกะตังมะยา ข้าแด่มหาราชเจ้า ขีญาอันข้าไว้นั้นนี้จุ่งจักมีแก่มหาราชเจ้าแด่เต๊อะ ปาปกรรมอันใดข้าได้กระตำไป บ่จอบหฤทัยแห่งปี้เจ้า ก็ขอจุ่งก๋ำจัดหื้อข้าได้เจียรจากเตวโลก เหมือนดังลมอันปัดต้นไม้อันได้เกิดเหนือนาพระสุธา หื้อต้าวไปสันนั้นจา พญาอินตาธิราชก็มาฮู้ว่านางบ่ประมาทสักวัน บ่ฮู้กากาศจากเมืองสวรรค์ ก็มาเตื๋อนสตินาง นางผุสดีได้ยินกำอินตาธิราชก็ฮู้สภาวะอันต๋นจักต๋ายเตี้ยงแต๊บ่สงสัย นางก็เล็งดูไปเหนือนาใต้ลุ่มฟ้า จุมปูทวีปเมืองคน ก็หันเวไชยนต์ผาสาท ยังพญาศรีวิราชดูองอาจควรแก่ต๋น ก็ผาถนาเป๋นอัคคมเหสี พญาศรีวิราชจึงมาอนุวาทคาถา วรัญเจ เม อโตสังกะ ดังนี้เป๋นต้น ข้าแต่มหาราชเจ้า ผู้เป๋นใหญ่ในสองสวรรค์ พระราชเจ้าจักพระตานยังปอนแก่ข้า สรีสวัสดีจุ่งจักมีแก่เจ้าแด่เต๊อะ กั๋นว่าข้าต๋ายพรากจากพระเจ้าไปแล้ว ขอหื้อข้าได้ไปเกิดในขกูลอันล้ำเลิศ เกิดตี้ขกูลพญามัตตราช มีรูปโสมองอาจ 16 ขวบเข้าวัสสา ก็ขอหื้อได้มาเกิดเป๋นอัคคมเหสีพญาศรีวิราช ในผาสาทราชมณเฑียร เกิดมาเป๋นคนก็ขอหื้อมีพระเนตรดวงต๋า และเกี้ยวอันก๋งก้อมเขียวเหล่างาม ดุจดั่งต๋าเนื้อใส ขอหื้อข้ามีจื้อว่าผุสดีเหมือนเก่า ขอหื้อมีลูกเต้า เป๋นจายต๋นผาเสริฐควรล้ำเลิศในตางตาน เป๋นตี้เข้าไปหาแห่งญาจากา ดังอันคนขอเป๋นตี้จุมนุมปู๋จาต๊าวพญา ลือจาผากฏทรงยศเป๋นอันมาก นั่งเหนือนาแผ่นดินพระกาเนิง กั๋นว่าข้าทรงกับพระต๊องอันใหญ่ ลูกข้าต้ามกลางต๊องแห่งข้า ขอหื้อต๊องอันนี้นา อย่าได้สวดล้นป๊นประมาณ เหมือนดั่งขาธนูอันข้าหากหากสลาดหาผู้เกลากลมเกลี้ยงงาม อันนึ่งนั้นนา ฐานะนมแห่งข้าอย่าหื้อยานลงป๊นแป๋ง อันนึ่งก็ขอหื้อเกศเกล้าเกศาผมแห่งข้า ดำบริสุทธิ์เป๋นมันงาม ดุจดั่งสีปีกแมงตับคำ อันนึ่งขอหื้อข้ามีสีเนื้ออันเกลี้ยงอ่อนสุขุมาล ประดุจจะดั่งสีคำ งามผ่องแผ้วบ่มีหม่นหมอง อันนึ่งคนมีทุจริตกรรม ราชตัณฑะเข็ญข้าก็ขอหื้อเขาได้ปล่อยป๊นจากอันตราย วรปอนตังหลายสี่ประก๋านนี้ จุ่งจักมีแก่ข้าแด่เต๊อะ ตี้นั้นนา พญาอินตาเจ้าฟ้าก็จึงกล่าวเป๋นคาถาว่า เย เต ตัสสะ วราตินา มะยา สัพพังกะโสภณา ดังนี้ ดูกราราชผุสดี ต๋นทรงลักษณะงามล้วนงามถูกถ้วนจุประก๋าน วรปอนสี่ประก๋านฝูงนี้นั้นนางผาถนา เอาดังอั้นกูปี้ก็จักหื้อปอนแก่มึงนาง นางก็จักได้ปอนสี่ประก๋าน ในมนุษย์โลกเมืองคนว่าอั้นแล้ว ต๊าวต๋นแก้วก็มาถือเอาน้ำต้นขันตี มาหยาดตกลงฝ่ามือนาง ตะมะทัง ปะกาเสนโต สัทธา อาหา อิตัง วัตวานะ มะคะวา เตวะราชา สุจัมปติ ผุสติยาวรัง ตัตวา อนุโมทนาดังนี้ ภิกขเว ดูราภิกขุตังหลาย พญาอินตาเจ้าฟ้า ต๋นจื้อว่ามัคควาน โดยบุพโวหาร ต๋นเป๋นผัวแห่งนางสุจันดา งามสะอาด ได้หื้ออาวาสเป๋นตาน กันว่าหื้อปอนสี่ประก๋านนี้แล้ว ต๊าวต๋นแก้วจื้นจมดี กันว่าหื้อปอนสี่ประก๋านแก่นางผุสดีแล้ว พระต๋นแก้วก็จื้นจมยินดีอยู่ในเวชยนต์ผาสาท อันงามวิลาสแห่งต๋น ส่วนอันว่านางผุสดีเตวี กันว่าได้ฮับปอนสี่ประก๋าน อุปัตติเตวีก็เสด็จลงมาเกิดในมนุษย์โลกเมืองคน ได้บำเพ็ญกุศลจ๋นได้เป๋นแม่พระเจ้า ตั้งแต่เก๊าสืบสายมา ปริโยสาเน สมควรแก่เวลา ขอลวดวางลง กันว่าเตสนาธรรม บ่เป๋นตี้ถูกต้อง ใจ๋จงขอต้านผู้ฟังจุคนคน จุ่งได้หื้ออภัยมา นางผุสดีได้ปอนสี่ประก๋านแล้ว ก็ขอหื้อ ปอนอันนั้นจุ่งเป๋นปฏิวันตนา มาหา ขอหื้อมูลศรัทธา จุ่งได้ปอนดังอั้นนา บุญกุศลวันนี้นั้น ขอหื้อสมฤทธีจุคนคน อิติวุตตปการินะ ก็มีด้วยประก๋านดังตี้ได้เตสนามา นี้แลนา ตัสสะวะระคาถา มหาเวสสันตรจาตกัง นิฏฐิตัง ขีญาอันเตสนายัง ตัสสะปอนกัณฑ์เก๊า อันพระอินทร์เจ้าผะตานหื้อแก่นางผุสดี มหาเวสสันตรจาตกะ มีแถมบ่น้อย คาถาตัสสะปอนเรียบร้อย ดูงาม 19 บาทบาลี สมควรดี เป๋นคาถา นิฏฐิตัง ก็บังคมสมเร็จเสด็จ สาธุ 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 ครับ สาธุเก้าครั้ง นำมาซึ่งมหามังคละบุญ นำมาซึ่งความสุข นำมาซึ่งความเจริญ สาธุ นำมาซึ่งเหลือกิ๋นเหลือใจ๊ เหลือมีนะครับ ดังนั้นเฮาสาธุการเพื่อความเป๋นมังคละ เป๋นมงคลเก้าครั้งตวยกั๋น ในค่ำคืนนี้เป๋นค่ำคืนแรกของพระธรรมเตสนา ธรรมมหาชาติเวสสันดรชาดก กัณฑ์ถ้วนหนึ่ง ทศปอน ปอน 10 ประก๋าน ซึ่งเมตตาธรรมของท่านอาจารย์พระใบฎีกาสิริพงษ์ สุมังคลญาโณ วัดเทพประสิทธิ์ สลีต้นเหือง อำเภอหางดง จังหวัดเจียงใหม่ ได้รับเป๋นองค์เมตตาเตสน์เตสนาธรรม จบไป ซึ่งในค่ำคืนนี้ได้รับเป๋นเจ้าภาพโดยคุณแม่อำไพ ฉันทวณิช คุณนิดา ฉันทวณิช ได้รับเมตตาธรรมจากพระกิตตินันท์ กิตตินันโท รับเป๋นเจ้าภาพโดยคุณแม่จันทา จินดามัง รับเป๋นเจ้าภาพโดยคุณนิยดา นาวีเสถียร จังหวัดพระนครศรีอยุธยา ตลอดจนถึงคณะศรัทธาสาธุชนเหล่าท่านทั้งหลาย ได้ร่วมรับเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมกั๋นค่ำคืนนี้ ต่อไปจะได้น้อมนำประเคนถวายปู๋จากัณฑ์เทศน์กัณฑ์ธรรม ซึ่งในแต่ละคืนนั้นในเมตตาพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี จักได้น้อมถวายปู๋จากัณฑ์เทศน์กัณฑ์ธรรม ซึ่งประกอบไปด้วยชุดที่หนึ่งนะครับ จตุปัจจัยไตยวัตถุตาน ผ้าไตรจีวร ชุดที่สอง กัปปิยภัณฑ์ และชุดที่สามนั้นเป๋นผ้าห่มนวม เข้าสู่หน้าหนาวนะครับ ดังนั้นขอรับเกียรติจากสามท่านเป๋นผู้น้อมประเคนถวาย ชุดที่หนึ่งนะครับ ผ้าไตรจีวร ขอได้รับเมตตาจากท่านพระกิตตินันท์ กิตตินันโทนะครับ ได้น้อมถวาย ขอรับเมตตาจากท่านกิตตินันท์ กิตตินันโทครับผม สาธุ สาธุ ครับ ชุดที่สองนะครับ ขอรับเกียรติจากคุณนิดา ฉันทวานิชนะครับ ได้น้อมประเคนถวายชุดที่สองนะครับ สาธุ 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 ครับ ชุดที่สามนะครับ ขอรับเกียรติจากคุณทัศพร รุ่งเรืองด้วยบุญนะครับ ได้น้อมประเคนถวายชุดที่สาม ผ้าห่มนวมนะครับ สาธุ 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 ครับ เชิญท่านกลับที่นั่งที่รับรองนะครับ กับคณะศรัทธาตี้มีน้ำหยาดนะครับ เตรียมหยาดน้ำรับปอนอันเป๋นมังคละเป๋นมงคล ณ บัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ ดีและอาจจะในวันนี้เป๋นวันดีทิถีอันวิเศษ เหตุว่าเดือนยี่ออกค่ำก็ได้มาจุจอดลอดเถิง เติงตันแก่เจ้าสมณะศรัทธา มูลศรัทธาบังเกิดได้มามีเมตตาปารมีพระเดชพระคุณหลวงป้อ พระธรรมเสนาบดีรองเจ้าคณะภาค 7 เจ้าอธิการสมภารวัดพระธาตุเจ้าดอยสุเตพ ตัดตี้นี่เป๋นต้น เป๋นประธานพร้อมกั๋นโดยพระภิกขุเจ้าจุ๊ต๋น สามเณราจุ๊องค์ หนแห่งห้องภายนอก หมายมีศรัทธาคุรุอุปัฏฐากสันนิบาตตันเข้า ตุ๊กหนุ่มเฒ่าญิงจาย บ่ว่าตี้ใก้ตี้ไก๋ตี้ใดตี้นึ่ง ดังอั้นก็ดี ได้มีเจตนา สร้างบุญปารมีอันใหญ่ ได้ปู๋จาธรรมมหาจาติเวสสันตรจาตกะ มาเถิงกาละบัดนี้ ปฐมหัวตี ทศพรกัณฑ์เก๊าว่าได้ 19 บาทบาลี เป๋นตี้ปริปุณณาเมี้ยนแล้ว ต้านตังหลายบ่ได้กาดแก้วตังตาน มีบุปผาบานดวงดอกไม้ จตุรปัจจัย ไตยวัตถุตาน ปู๋จาราชธรรมเตสนาดังอั้นแล้ว บุญกุศลตังหลายก็อย่าได้กาดแก้วหายหนี ขอหื้อเป๋นเตจะปารมีปิ๊กมาปกห่มฮักษาต้านเจ้าสมณะศรัทธา และมูลศรัทธาต้านตังหลายหื้อได้อยู่ดีสบาย มีสรีตีฆา มีอายุมั่นยืนนาน หื้อได้ผาศจากตุ๊กข์โศกโรคาภัย เปียธิกังวลอันตราย ขอหื้อนิราศกาดหาย หื้ออยู่ดีสบายไปใจ้ๆ แม้นว่าเจ้าจะปรารถนาเอาสิ่งนึ่งประก๋านใด อันแม่นเจ้าประกอบไปโดยธรรม ก็ขอหื้อสมดั่งกำมักกำปรารถนา มูลศรัทธา หิก็ขอหื้อปันมา หาก็ขอหื้อปันได้ หื้อได้มีเงินมีคำ ดูตั้งกิ๋น ดูตั้งใจ๊ ดูตั้งได้เก็บเมียดไว้ ดูตั้งได้จกจ่ายได้เป๋นตาน ก้ำจูปู๋จาศาสนาพระพุทธเจ้า หื้อได้มั่งมูลตุ้นเต้า มีข้าวมีของ มีเงินมีทอง มีทรัพย์มีสิน มีตี้อยู่ตี้กิ๋น บ่ตุ๊กข์บ่ยาก บ่อยากบ่กั้น ปรารถนาอันใดขอหื้อเจ้าได้สิ่งนั้น สมใจ๋มโนมัยใฝ่อ้าง เหมือนดั่งนางผุสดี ฮับเอาวรปอน 10 ประก๋าน แห่งพญาอินตาเจ้าฟ้าว่าสันนี้เตี้ยงแต๊ดีหลี เต อัฏฐรัฏฐา สุขิตา วิรุฬหา พุทธสาสเน อโรคา สุขิตา โหถะ สห สัพเพหิ ญาติภิ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 วันทามิภันเต สัพพัง อะปะราธัง ขะมะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุ โมทิตะพัง สามินา กะตัง ปุญญัง มัยหัง ตะตะพัง สาธุ สาธุ อะนุโมทามิ สาธุ สาธุ อะนุโมทามิ สัพพัง โตสัง ขะมันตุ โว อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ เกล้ากระผมในนามของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี หลวงพ่อเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ราชวรวิหาร กราบไหว้สาขอบพระคุณในเมตตาจิตเมตตาธรรมของท่านอาจารย์พระใบดิกาสิริพงษ์ สุมังคลญาโณ องค์ธรรมกถึกตี้ได้เมตตาเตสนาภายธรรมไป พร้อมกั๋นนี้ในนาม